އައްސަލާމު ޢަލައިކުމް. ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހުގެ ހާއްސަ ޕްރޮގްރާމް ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އިލްހާމް ނައީމް. ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ހަމަ މި ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑާއެކު މަސައްކަތްކުރާ އަދި މި ދާއިރާގަ މަސައްކަތްކުރާ ހުރިހާ ނޫސްވެރިންނަށް އަރިސްކުރަން. މި ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހެއް އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ ނޫސްވެރިކަމާ ގުޅިގެން މި ހުންނަ މި ނޫސްވެރިކަމުގެ މި މިނިވަންކަމާ ގުޅޭ ގޮތުން އާއްމުން ހޭލުންތެރިކުރުމަށާ އަދި މި ވާހަކަތައް ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑާ އެއްކޮށް މިވަގުތު ހަމަ މި ޕްރޮގްރާމްގަ ނޫސްވެރިޔަކު ބައިވެރިވޭ. މި އަޅުގަނޑުމެން އާއްމުކޮށް މިފަދަ ޕްރޮގްރާމްތަކުގަ ވަރަށް ދުވަސްވީ ނޫސްވެރިން މި ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތު ހިއްސާކުރަމުން މިދަނީ. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން ތަންކޮޅެއް ތަފާތުކޮށްލަން މި ވިސްނާލީ. އެގޮތުން އަޅުގަނޑާ އެއްކޮށް މިއަދު މި ބައިވެރިވާ މި މެހެމާނަކީ މި ނޫސްވެރިކަމުގެ ދާއިރާއަށް ވަރަށް އާ މޫނެއް ކަމަށް ފާހަގަކޮށްލެވޭ. ދެން އަޅުގަނޑާ އެއްކޮށް މިވަގުތު މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ހަމަ އަޅުގަނޑުމެންގެ ނިއުސް ޓީމްގެ ޖާނަލިސްޓް ރާއިފް އަޙްމަދު ރާޒީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ އަޅުގަނޑަށް ފުރުސަތު ދެއްވީވެސް. މި ފުރަތަމަވެސް ހަމަ ރާއިފް މި ދާއިރާގަ މަސައްކަތް ކުރަން ފެށިތާ އަދި މާ ގިނަ ދުވަހެއް ނުވެ ވާނެ. ގާތްގަނޑަކަށް 2 އަހަރު ވަރު ވެގެން މި ދަނީ. އެހެންމަ ރާއިފް މުޅިން އާ ގޮތަކަށް ނޫސްވެރިކަން ދެކިގެން ދާނީ. މި ކޮބާތަ މި ރާއިފް މި ދާއިރާއަށް ވަންނަން ބޭނުންވި ސަބަބަކީ ނޫނީ ހަމަ މި ދާއިރާއަށް ޝައުގުވެރިކަން އުފެދުނީ ކިހިނެއްތޯ؟ ނޫސްވެރިކަމުގެ މި ދާއިރާއަށް ބަލާލާއިރުގަ ހަގީގަތުގަ ނޫސްވެރިކަމަކީ ދިވެހި ބަސް މި ފަންނު، މި ފަންނަކީ، މި ފަންނުގަ ވަރަށް ބޮޑަށް ދިވެހި ބަސް ބޭނުންކުރަން ޖެހޭ. އެގޮތުން ސްކޫލް ދައުރުގަ މި ބަހާ އަދަބިއްޔާތުގެ އެކި އެކި ހަރަކާތްތަކުގެ ތެރެއިން ސްކޫލްގަ އަޅުގަނޑު މި އުޅުނު ދުވަސްވަރު އާއްމުކޮށް އެކަހަލަ ކަންކަން މި ހަރަކާތްތަކުގަ އުޅުނީވެސް. މިސާލަކަށް މި ވާހަކަ ދެއްކުމާ، މަޒުމޫނު އެއްޗެހި ލިޔުމާ، އެކަހަލަ މުބާރާތްތަކުގަ ބައިވެރިވެ، މި ދިވެހި ބަސް ރަނގަޅަށް ދަތުން އަސްލު ނޫސްވެރިކަމުގަ މި އެންމެ މުހިއްމު ކަމަކީ ވެސް. ދެން ހާއްސަކޮށް މި ދިވެހި ބަހުން ހާއްސަ ޝައުގުވެރިކަމެއް ހުރޭ. އެއީ އަސްލު ނޫސްވެރިކަމަށް މި ޝައުގުވެރިކަން އުފެދުން ފެށި ހިސާބަކީ. ދެން އެގޮތަށް ގޮސް މި ވަންނާނެ ދާއިރާ ބަލަމުން ގޮސް އަޅުގަނޑު ހިތަށް އެރީ ދިވެހި ބަސް އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭނީ ކޮން ދާއިރާއެއްގަ ބާވޭ. ދެން ނޫސްވެރިކަން، ނޫސްވެރިކަމުގަ މި ލިޔަނީ ތާ ދެއްތޯ. ދެން އަޅުގަނޑު އަދި ހިތަށް އެރި އެއްޗެއް އިނގޭ އަޅުގަނޑު ސްކޫލް ދައުރުގަ މި މަޒުމޫނު އެއްޗެހި ލިޔާއިރުގަ އާއްމުކޮށް މި ތިން ޕެރެގްރާފްކަށް މި ބަހާލަނީ ދެއްތޯ މި މައިގަނޑުގަ. ދެން ވާގޮތަކީ ތިން ޕެރެގްރާފްގެ ތިން ޕޮއިންޓު މި ނަގަނީ. ނަގާއިރު ކޮންމެ ޕޮއިންޓެއް އެ ތަފާތު ވާހަކައެއްތާ. އެ ވާހަކައެއް ލިޔެފަ ދެން އެއަށް ބާރުދޭ ޖުމްލަތަކެއް މި އެމުނުންތަކެއް އާއްމުކޮށް މި ގެންނަނީ. ވަކިން އާ މައުލޫމާތުތަކެއް ނޫން، އެމުނުންތަކެއް. އެހެންވީމަ، މި އަޅުގަނޑު ހިތަށް އެރީ ދިވެހި ބަހުން ވޭބާވެ ލިޔުމެއް ހަމައެކަނި ހުސް މައުލޫމާތު، ކޮންމެ ޖުމްލައެއްވެސް އެއީ މައުލޫމާތަކަށްވާ ލިޔުމެއް މި ލިޔޭބާއޭ ދިވެހި ބަހުން. އެކަހަލަ ލިޔުމެއް ހާދަ ފައްކާވާނެ. އަސްލު ނޫސްވެރިކަމަށް ފަހުން ޚަބަރު ލިޔަން ފެށީމަ އަޅުގަނޑަށް އެނގުނީ ޚަބަރަކީ މީ އެކަހަލަ ލިޔުމެކޭ. އޭގަ މި ބޭކާރު ޖުމްލައެއް ތަކުރާރު ވާހަކައެއް އޮތް ޖުމްލައެއް ނޯންނާނެ ތާ ދެއްތޯ. މި އަބަދުވެސް އާ ވާހަކައެއްތާ ކޮންމެ ޖުމްލައެއްގެ އާ މައުލޫމާތުތާ ދޭނީ. އެއީ އިނގޭތޯ މި ނޫސްވެރިކަމަށް ޝައުގުވެރިކަމަށް. ދެން މި ރާއިފްގެ މިހާރު 2 އަހަރު ވެގެން ދާއިރުގަ ކޮބާ ތަޖުރިބާއަކީ މި ދާއިރާގެ ދެން ކޮން ކަހަލަ މި ޚަބަރުތަކެއް ރާއިފް ކަވަރ ކުރަމުން މިދަނީ؟ މި ދާއިރާގަ ހަމަ އަޅުގަނޑަށް ހީވަނީ ގިނަ ފިރިހެން ކުދިން އާއްމުކޮށް ޝައުގުވާނެ ސިޔާސީ ދާއިރާއިން. މި ސިޔާސީ ދާއިރާގެ ޚަބަރުތައް އާއްމުކޮށް އަޅުގަނޑު ކަވަރ ކުރަނީ. ދެން ޕޮލިޓިކަލް ޑެސްކުގަ މިކޮޅުގަ މަސައްކަތް ކުރަނީ. ދެން އެހެނަސް ހަމަ ހަމައެކަނި ސިޔާސީ ދާއިރާއަށް އެކަނި މި ހާއްސަ ވިހެންނެއް އަޅުގަނޑާއެކީ މަސައްކަތް ކުރާ މި ނޫސްވެރިން ވެސް ނުބުނާނެ. މި ހުރިހާ ދާއިރާއަކުން ވެސް ހަމަ ޚަބަރު ހެދޭތޯ މަސައްކަތް ކުރަނީ. އާއްމުކޮށް އަޅުގަނޑަށް ނަސޭހަތް ދެއްވާ، ކިޔާ ދެއްވާ، އުނގަންނާ ދެއްވާ މި އެޑިޓަރުން، ނިއުސް އެޑިޓަރުން ވެސް ވިދާޅުވާ ގޮތުން މި ކޮންމެ ޚަބަރެއް ލިޔަން ދަސްކުރުމަކީ މި ނޫސްވެރިކަމުގަ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން މީހާ ހޭލުންތެރިވާ މިންވަރުވެސް އިތުރުވެގެން ދާނެ. އަދި ހާއްސަކޮށް މިހާރު އަޅުގަނޑުމެން މަސައްކަތްކުރާ ގޮތަށް ބަލާއިރުގަ މި ކޮންމެ ދާއިރާއެއްގެ ނޫސްވެރިޔަކު އެއްވަގުތެއްގަ ޑިއުޓީގަސް ނުހުރެދާނެ. އެހެންމަ އެކި ދާއިރާތަކުން ވެސް ހަބަރު ހަދަން ޖެހިދާނެ ދެއްތޯ. މި އާއްމުކޮށް ރޭގަނޑު ޑިއުޓީގަ ނަމަ ދެ ނޫސްވެރިޔަކު އެއް ނޫސްވެރިޔަކު މި ހުންނަނީ. އެހެންވީމަ މި މަސައްކަތުގެ ދާއިރާ ބަލާއިރުގަ ސިޔާސީ ހަބަރުތައް ހެދުމަށް ޝައުގުވެރިކަން ހުންނަނީ ވެސް. ދެން އެއީ ޑެސްކަކޭ ވެސް. އެހެނަސް ހަމަ މި އާއްމުކޮށް ގޮތެއްގަ ހަމަ މި ހުރިހާ ހަބަރެއް ވެސް ލިޔެ އުޅެން. ރާއިފް ނޫސްވެރިކަން ސިފަކުރަންޏާމު ކިހިނެއް ނޫސްވެރިކަން ސިފަކުރާނީ؟ ނޫސްވެރިކަން ސިފަކުރާނީ ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ހަމަ މިކޮޅުގަ މި ފޮރިން ޑެސްކުގެ ހެޑު އިނގޭތޯ ޖިނާހު އަޅުގަނޑު ގާތު ވިދާޅުވި ވާހަކައެއް. ޖިނާހު ވިދާޅުވީ މި ނޫސްވެރިކަމަކީ 100% އެކިއުރަސީއެއް، ނޮޓް 99%އެއް. އެ ވަރަށް ތެދު ވާހަކައެއް. އެއްވެސް ވަރަކަށް ކުށެއް ޖެހިގެން ނުވާނެ. އެންމެ ކުށެއް ޖެހުނަސް އެއީ މި އޭނަ ދެން ކުރި ހުރިހާ ރަނގަޅު ކަންތައް ދިޔައީ އިނގޭތޯ. އެހެންވީމަ އެއްކަލަ ބުރަ ސިކުނޑި ބޭނުން ކުރަން ޖެހޭ މަސައްކަތެއް އަސްލު ނޫސްވެރިކަމަކީ. 100% އެކިއުރަސީ ދައްކަން ޖެހޭ މަސައްކަތެއް. އެ ނޫސްވެރިކަން ސިފަކުރާނަމަ. ނޫސްވެރިންނަށް ބަލާއިރު ހަމަ މި ރާއިފް ގޮތަށް ހަމަ އާ ނޫސްވެރިންތަކެއް ހަމަ މި އަލަށް، މުޅިން އަލަށް ހަމަ ދާއިރާއެއް ސްކޫލް ނިންމާފަ ވަންނަ މި ނޫސްވެރިންތައް ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންނަމަވެސް ވަރަށް އުނދަގޫ ކަމެއް ދާއިރާގަ ކުރިއަށް ދިޔުމަކީ މި. މި ދާއިރާގަ ކުރިއަށް ދެވޭނެ ވަރަށް ޑެޑިކޭޝަނާއެކު މަސައްކަތް ކުރާ ފަރާތްތަކަށް. ރާއިފްގެ ކޮބާ ސިއްރަކީ މިހާރު 2 އަހަރު ވެގެން ދާއިރުގަ މި ދާއިރާގަ ހިފެހެއްޓުމުގެ؟ މި ފުރަތަމަ އަޅުގަނޑު ނޫސްވެރިކަން ފެށިގެން އައި ގޮތަށް ބަލާއިރުގަ މި އެޑިޓަރުން ހަބަރު ހަވާލު ކުރަނީ ދެއްތޯ އާއްމުކޮށް. ދެން އޭރު މާބޮޑަކަށް ނޭނގެ، މިހާރުވެސް ދެން އެހާ ރަނގަޅަކަށް ނޭނގެ އަދިވެސް މި ސްޓޯރީތައް އައިޑެންޓިފައި ކުރުމާ، ސްޓޯރީތައް ހޯދުމާ، މި ކަހަލަ ކަންކަން ފެށިއިރު އެއްވެސް ވަރަކަށް ނޭނގޭނެތާ ދެއްތޯ. ދެން އޭރު މި ސްޓޯރީއެއް ހަވާލުކޮށްލީމަ ލިޔަނީ. ލިޔެފަ އެޑިޓަރުން އެ ޗެކް ކުރާނެތާ، ޗެކް ކުރާ ކުށްފިލުވާ ބަހުގެ ހަމަތަކަށް ފައްތާ އެ ހުރިހާ ކަމެއް ކުރާނެތާ ދެއްތޯ. އެކަން ކޮށް ނިމި ޕަބްލިޝް ކުރީމަ އެ ކިޔާލުން އެންމެ މުހިއްމު ކަމަކީ އަސްލު. އޭރުން އިނގޭނެ މި އެ ބޭނުންކުރާ ތައްގަނޑު ލިޔެފަ ހުންނަ މި ގޮތް ދެއްތޯ. ދެން އިބާރާތް ކޮށްފަ ހުންނަ ގޮތްތައް ވެސް އިނގޭނެ. އެހެންމަ ކިޔާލުން އެ ފުރަތަމަ ކަންތައް ނޫސްވެރިކަމުގަ ދެމިހުރުމަށްޓަކާ. އަނެއްކަމަކީ، މި 17 އަހަރުގަ ވަދެގެން އުޅޭ ވަރަށް ކުޑައިރު ދެއްތޯ. އެހެންމަ މި ޖެހޭނެ ހަމަ ކުށް ވަރަށް ބައިވަރު އަޅުގަނޑު ޖެހުނު. އެ ކުށް ޖެހުނީމަ މި އެ ރަނގަޅުކޮށްލާފަ ތަކުރާރު ނުކުރުމަށްޓަކާ އެ މީހަކަށް ވީވަރަކުން މަސައްކަތްކުރުން އަޅުގަނޑު އެގޮތަށް މަސައްކަތްކުރީ. އެހެނަސް ހަމަ ކުށް އަނެއްކާވެސް ތަކުރާރުވާ ފަހަރު އަންނާނެ. ދެން މިގޮތަށް ކުށް ޖެހުނީމަ މި ދެރަވެސް ވާނެ އަނެއްކާ މި ޓޮޕް ލެވެލްގަ ތިބޭ ބޭފުޅުން މި އެއްޗެއްވެސް ބުނާ ދެއްތޯ. އެކަމު އެ ބުނާ މި ރަނގަޅު ތަންކޮޅު ދަމާގަނެ ހިތަށް ނަގާ މި ހިތްބަރު ނުކޮށް، ހިތްތިރިކޮށް، ގަދައަޅާ ގިވްއަޕް ނުކޮށް މަސައްކަތްކުރުން އެއީ އަސްލު ހަގީގަތުގަ މި ނޫސްވެރިކަމުގަ ދެމިހުރެވޭނެ ގޮތަކީ. އެނޫނިއްޔާމު ބުރަވެގެން މި ސިކުނޑިއަށް ބުރަ ބޮޑުވެ، ސިކުނޑިއަށް ބުރަ ބޮޑުވުން އިނގޭތޯ މި މަސައްކަތުގަ ދެއްތޯ. ބުރަ ބޮޑު ނުވެ މި ބޮޑުވާނެ. އެހެނަސް އެކަން ބޮލާލާ ޖަހާ ކުރިއަށް ދިޔާމަ މި ހަގީގަތުގަ މިހާރު މި ލެވެލްގަ ހިފަހައްޓާ ނޫސްވެރިކަން މި ކުރާ ލެވެލްގަ ހިފަހައްޓާލެވޭނެ އަދި ކުރިއަރާ ދެވެސް ދެވޭނެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. މި ދާއިރާގަ ތިބޭ ކުދިން ހަމަ ދެންމެ ތި ފާހަގަކުރި ގޮތަށް ބައެއް ފަހަރު ބުނޭ މި ދާއިރާއަކީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަން ޖެހޭ ދާއިރާއަކަށް ވާތީވެ ޓައިމް ދެވޭކަށް ނެތް ކަމަށް. އެހެންވެ ދާއިރާއާ ދުރަށް ދާތަން ވެސް އެބަ ފެނޭ. އެގޮތަށް ވާހަކަތައް ދައްކާ ކުދިންނަށް ކޮބާ ރާއި ދޭން ބޭނުންވާ މެސެޖަކީ؟ މި ހަގީގަތުގަ ކޮންމެ މަސައްކަތަކީ ވެސް އޭގެ ޒާތުގަ ބުރަ މަސައްކަތެއް. ދެން ކުރިއަރާ ދާން ބޭނުމިއްޔާމު ވަގުތު ދޭން ޖެހޭނެތާ ދެއްތޯ. މި އަޅުގަނޑު ބައެއްފަހަރު މިކޮޅަށް ހަމަ އަޑުއިވޭ މި ކުރީގަ ނޫސްވެރިކަން ކުރޭ ބައެއް ބޭފުޅުން 24 ގަޑިއިރު ނޫސްވެރިކަމުގަ އުޅުއްވާ ވާހަކަ. އޭރު ދެން ވަރަށް ޝައުގުވެރިކަމާއެކީގަ މި ނޫސްވެރިކަމުގަ މަސައްކަތް ކުރާ ވާހަކަ. ދެން ހަގީގަތުގަ ހަމަ މި ޑިއުޓީ ނިންމާފަވެސް ބައެއް ދުވަސްދުވަހު މަޑުކުރަން ޖެހޭ ފަހަރު އަންނާނެ. އެއީ މި ހަމައެކަނި ލިޔުމެއް ނޫން. ދެން މި މަލްޓިމީޑިއާ ތަނެއްވީމަ އެ އަޑުއަޅާ ރިޕޯޓް ހަދާ އެ ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެތާ ދެއްތޯ. ހަމައެކަނި އޮންލައިނެއް ނޫންތާ. ޓީވީއަށް ހަބަރުތައް ފޮނުވަން ޖެހޭ. އެހެންވީމަ އެކަހަލަ މަސައްކަތްތައް ކުރާ އަދި ހަމައެއާއެކީގަ ޑިއުޓީ ބޭރުން ވެސް ޕްރެސްއެއް ކަވަރ ކުރަން ޖެހިދާނެ އެހެން ވަގުތު ދޭން ޖެހޭ ކަމެއް. ދެން ސުވާލަކީ މި ވަގުތު ދޭން ޖެހޭ ކަމެކޭ އެހެންވީމަ މިކަމެއް ނުވާނެ ބުނާ ކުދިންނަށް ދޭން އޮތް މެސެޖަކީ ކޮބާތޯ ދެއްތޯ؟ ކުރިންވެސް ދެންނެވިހެން ހަމަ ކޮންމެ ކަމަކީވެސް ބުރަ މަސައްކަތެއް ވީމަ، ކޮންމެ ކަމެއްގަވެސް ކުރިއަރާދެވޭނެ ބުރަކޮށް މަސައްކަތް ކުރުން ވީމަ، ހަމަ ގައިމުވެސް ދޭންޖެހޭ ވަގުތު އިތުރުވާނެ. އެއީ ކޮންމެ ކަމެއް ކުރިޔަސް، މިސާލަކަށް އިންޖިނިއަރިންގ މަސައްކަތެއް ކުރިޔަސް، މުދައްރިސްކަން ކުރިޔަސް އަދި ވަކިން ހާއްސަކޮށް ދެއްތޯ. މި ނަރުސްކަން ކުރިޔަސް، ޑޮކްޓަރކަން ކުރިޔަސް، ޕައިލެޓްކަން ކުރިޔަސް، ހަގީގަތު ވަށާޖެހޭ ގޮތުން ބަލާލީމަ އަސްލު ހަމަ ކޮންމެ މަސައްކަތެއް ވެސް ވަގުތު ދޭންޖެހޭ މަސައްކަތް. އެހެންވީމަ ނޫސްވެރިކަމުން ވެސް ހަމަ ވަގުތު ދީގެން ވާނެ ދެއްތޯ ކުރިއަރާ ދެވޭނެ. މި އެންމެ ފުރަތަމަ ވަރަށް ބުރަކޮށްތާ މަސައްކަތް ކުރަން ޖެހޭނެ. އޭގެ ފަހުންތާ މި ލުއިވާ ބޮޑު ގޮނޑިއަށް ދާން މިޒާޖުގެ މަޖާޒީ ބަހެއް ވެސް އޮންނާނެ ދެއްތޯ. މި ރާއިފް ކިހިނެއް މި ގަބޫލު ކުރަނީ މިހާރު ރާއިފް ކުރިން ފާހަގަކުރި މި ވަރަށް އުނދަގޫ ކަމެކޭ ނޫނިޔާމު މި ދާއިރާގަ މި ކުރިއަރައިގެން ދާން ބޭނުން ކަމުގަ ވަންޏާމު ހުރިހާ ކަމެއް ވެސް ދަސްކުރަން ޖެހޭނެ ކަމަށް، ހުރިހާ މައުލޫމާތެއް ވެސް އެނގެން ޖެހޭނެ ކަމަށް. ދެން ދެންމެ ހަމަ އެކި އެކި ދާއިރާތަކުގެ ވާހަކަތައް ވެސް ފާހަގަކޮށްފި. ބުނެވޭނެތަ ނޫސްވެރިންނަކީ މި ހުރިހާ ކަމެއްގެ ވެސް މައުލޫމާތު އެނގިގެން ނޫނިޔާމު އެ ވަގުތެއްގަ އެމީހާ އެ ކަވަރ ކުރާ ޚަބަރަކީ އެއީ މިސާލަކަށް އެއީ މި މެޑިކަލް ދާއިރާ ކަމުގަ ވިޔަސް އެއީ އަދި އެހެން ދާއިރާ ސައިންސް ދާއިރާ ކަމުގަ ވިޔަސް އެ ދާއިރާއަކުން މައުލޫމާތު ލިބިފަ ހުރި މީހަކަށް ވާން ޖެހޭނެ ކަމަށް. ކޮންމެހެން ނުޖެހޭނެ އިނގޭތޯ. މި ނޫސްވެރިކަން ކުރަން ފަށަނީސް ހަމަ ގިނަ މީހުން އަލަށް ދެއްތޯ. ވަކި ދާއިރާއަކުން މި ޑިގްރީ ހާސިލްކޮށްގެން، މިސާލަކަށް ހެލްތް ނޫސްވެރިޔަކަށް ވާން ބޭނުމިއްޔާމު، ހެލްތް ދާއިރާ ޑިގްރީ ހާސިލްކޮށްގެނެއް ނޫން ނޫސްވެރިކަން ފަށަނީކީ. މީގެ ހަގީގަތުގަ އެންމެ މުހިއްމު ކަމަކީ މި ލިބޭ މައުލޫމާތެއް އެހެން މީހަކަށް ކިޔާދިނެއް އެނގުންތާ ދެއްތޯ. އެހެންވީމަ، ސުވާލު ކުރަނީ ވެސް އެހެންވެގެން ނޫންތޯ؟ މައުލޫމާތު ހޯދުމަށް ނޫންތޯ؟ މައުލޫމާތު އެނގޭނަމަ ނުޖެހޭނެތާ ސުވާލު ކުރާކަށް ދެއްތޯ؟ މި ނޫސްވެރި ބުނެފިއްޔާމު ސުވާލު ކުރާ ބައެއް ގިނަ މީހުންނަށް ސިފަވެސް ވާނެ އެންމެ ފުރަތަމަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކޮންމެހެން ނުޖެހޭ ދާއިރާއަކުން ކަވަރ ކުރަންޏާމު މި އެ ޑިގްރީ ހާސިލުކޮށް ނޫނީ މަތީ ތައުލީމަށް ކިޔަވާ. އެހެންނަމަވެސް މި އެ ދާއިރާއެއްގެ ބޭސިކް އެނގެންވާނެ ދެއްތޯ؟ މި ކަން ހިނގާ ގޮތް، ކަން ހިނގާ ގޮތަށް ހޭލުންތެރިވާން ޖެހޭނެ ދެއްތޯ؟ އެކަންކަމުގެ މައުލޫމާތު މި ކޮންމެސް ވަރަކަށް ލިބިފަ ހުރީމަތާ ކުރަންވީ ސުވާލުވެސް އެނގޭނެ. އަނެއްކާ އިތުރަށް މައުލޫމާތު ލިބިގަނެ. ދެން މިގޮތަށް ހަމަ އުޅެން ފެށީމަ އެކި ދާއިރާތަކުން ދާނީ މައުލޫމާތު ލިބެމުންތާ ދެއްތޯ؟ މި ދާއިރާގެ އެބަހުރިތަ މި ރާއިފް ގަބޫލުކުރާ ގޮތުގަ މި ދާއިރާގަ ރާއިފަށް އެންމެ މަގުބޫލު މީހެއްގެ ގޮތުގަ ނޫނިޔާމު އެންމެ އެ މީހަކު ފޮލޯ ކުރަން ބޭނުންވާ ކަހަލަ މީހަކު އެބަހުރިތަ؟ މި ތިހެން ދެންނެވީމަ ދެން އިދުވަސް އެނގޭނެ ކަންނޭނގެ މުއައްސަސާ ޖެހޭނެ. މުއައްސަސާއަކީ މި ޕޮލިޓިކަލް ޑެސްކު ހެޑު. ދެން މިހާރު މި ޕީއެސްއެމް ނިއުސްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ ކުރައްވާފަ ނޫސްވެރިޔާ. ދެން ހަގީގަތުގަ ވަރަށް ބުރަކޮށް އުޅުއްވާ އެއްތޯ ހަބަރު އެޑިޓްކޮށް، އަދި އައިސް ރައީސްގެ ދަތުރުތައް ވެސް ކަވަކޮށް، މިހާރުވެސް މެލޭޝިޔާއިން މިދާކަށް ދުވަހު އެވަޑައިގެންނެވި މި ރައީސާ އެއްކޮށް ވަޑައިގެން. ދެން މި ހާއްސަކޮށް އެ ރައީސްގެ އިވެންޓްތައް ގެންނައިރު އެ އާދޭހާ އުދާސްކަމާއެކު އެކަހަލަ ޕްރެޒެންޓަރެއް ގޮތުގަ އަސްލު މުއައްސަސާ ފާހަގަވެސް ވާނެ. ވަރަށް ޝުއޫރު، މުއްސަނދި ޝުއޫރަކާއެކީގަ ހުށަހަޅާދޭ ޕްރެޒެންޓަރެއްގެ ގޮތުގަ. އެހެންވީމަ މި އޭރުންތާ އަސްލު އޯޑިއެންސަށް ވެސް މި ވާކަންކަމާ މެ ބޮޑަށް މަންޒަރު ތެރެއަށް ވައްދާލާނެ ދެއްތޯ. އެހެންވީމަ އެ ޕްރެޒެންޓިންނާ ހުށަހަޅާދިނުމާ ފޮލޯ ކުރަން އިނގޭތޯ. ރާއިފަށް އިނގޭތަ މި ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހެއް މި ފާހަގަކުރަން މި ޖެހެނީ ކީއްވެގެންކަން ނޫނީ މި ފާހަގަކުރަނީ ކީއްވެގެންކަން؟ މި ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހެއް ފާހަގަކުރަނީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖާ 1950ގެ އަހަރުތަކު ތެރޭގަ މި ނޫސްވެރިކަމުގެ ދުވަހެއް ހާއްސަ ގޮތެއްގަ މި ފާހަގަކުރަން ޖެހެނީ މި ކަންކަމުގެ މައުލޫމާތު ދެއްތޯ، ކަންކަމުގެ މައުލޫމާތު މި ފޯރުކޮށްދިނުން އެންމެ މުހިއްމު އެއްކަމަކީ. މި ހަގީގަތުގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ހިނގާ އެކި ކަހަލަ ކަންކަން ދެން ހަމައެއާއެކީގަ މި ނޫސްވެރިކަމަށް ބަލާއިރުގަ މި ސަރުކާރުތަކުގެ ތެރޭގަ މި ހުރި ކޮރަޕްޝަންގެ އަމަލުތައް އެކަހަލަ އެއްޗިހި ރައްޔިތުންނަށް ކިޔާދީ، ހަމައެއާއެކީގަ ރައްޔިތުން ހޭލުންތެރި ކުރުވާ އެކި ކަހަލަ ކަންކަމަށް ހޭލުންތެރި ކުރުވާ އަހުލުވެރި ކުރުވުން ހާއްސަ ގޮތެއްގަ ނޫސްވެރިކަމުގެ އެންމެ މުހިއްމު އެއް ދައުރުގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަވަނީ. އަދި މި އެކަހަލަ އެ ކަން ކުރުމަށްޓަކާ ނޫސްވެރިން ވާ ގުރުބާނީ މިހާރުވެސް އިނގިވަޑައިގަންނަވާނެ މި ފަލަސްތީނުގެ އެ ޚަބަރުތައް ކަވަރ ކުރުމުގައި އެތަނަށް ގޮސް ނޫސްވެރިން އެވާ ގުރުބާނީ ކުރާ ބުރަ މަސައްކަތް އެކަންކަމުގަ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ބޮޑަށް ގަބޫލު ކުރެވެނީ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހެއް މި ފާހަގަކުރަނީ ދެއްތޯ. މިއަހަރު މި ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަހަށް ހާއްސަ ތީމެއް ގޮތުގަ ކަނޑައަޅާފަ މިއޮތީ އޭއައި ނޫސްވެރި ނޫނީ އާޓިފިޝަލް އިންޓެލިޖެންސުން ނޫސްވެރިކަމަށް މި ކުރާ އަސަރުތައް އެއީ މި ރަނގަޅު އަސަރުތަކެއްތޯ ނޫނީ ގޯސް އަސަރުތަކެއްތޯ މި އޭއައި މި ކުރަނީ. ކޮބާ ރާއިފް ގަބޫލުކުރާ ގޮތުގަ މި ކޮންކަހަލަ އަސަރުތަކެއް އޭއައިގެ ސަބަބުން ނޫސްވެރިކަމަށް އަންނާނެ؟ އޭއައި މި އާޓިފިޝަލް އިންޓެލިޖެންސް ދެން އެއީ އޭގެ ޒާތުގަ މައުލޫމާތުތަކެއް ހިމެނޭ ސިކުނޑިއެއްތާ ދެއްތޯ. ދެން އަސްލު ފުރަތަމަ ގެއްލުން ފަށާ، ގެއްލުން ތަންކޮޅެއް މަދުހެން ހީވަނީ. ގެއްލުން ވާގޮތަކީ މި އެކިއުރެސީގެ، މި އެކިއުރެސީ ފަހަރުގަ ވަރަށް އެކިއުރޭޓް ނުވެދާނެ އެ ދޭ އިންފޮމޭޝަން ނުވަތަ މައުލޫމާތު. އެހެންވީމަ އެ ބޮޑު ދައްޗަކަށް ވާނެ. އެހެނަސް ހަގީގަތުގަ ހަމަ އޭއައިގަ މި ބޭނުން ސުވާލެއް ކޮށްލުމުން އެ ހުންނަނީތާ މިހާރު އެޕްލިކޭޝަންތައް ދެ ޗެޓްޖީޕީޓީ އަދި އެޕްލިކޭޝަންތައް ބޭނުންކޮށްގެން ބޭނުން ސުވާލެއް ކޮށްލުމުން ފަސޭހަކަމާއެކު އަސްލު މައުލޫމާތު ހޯދަން އެ ނަގާ ވަގުތުކޮޅު އަޅުގަނޑަށް ހީވަނީ އެ މި މިނިމައިޒް ކޮށްލަނީ ދެއްތޯ. އެއީ އެންމެ ބޮޑު ފައިދާއެއް ގޮތުގަ ބޮޑަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ރާއިފް މަސައްކަތް ކުރަމުން މިއަންނަނީ މަލްޓިމީޑިއާ ނިއުސްރޫމެއްގަ. މާނައަކީ އެކި އެކި މަންސަތަކުގަ ހަމަ މި ޚަބަރުތައް، ޚަބަރު ފަތުރުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަޖެހޭ. ކޮބާ މި ރާއިފް އެއް ދުވަސް ސިފަކޮށްދީފާނަންތަ ބެލުންތެރިންނަށް މި އެންމެ ފުރަތަމަ ހަމަ އޮފީހެއް އެ އަންނަ ގޮތަށް އައިސް ކުރަމުން އަންނަ މަސައްކަތްތަކާ ގޮތަށް ރާއިފްގެ ދިރިއުޅުމުގެ އެއް ދުވަސް؟ މި ފުރަތަމަ ތެދުވާނެތާ ދެއްތޯ؟ ތެދުވެލާފަ ފަތިސް ނަމާދު ކޮށްލައިގެން ދެން އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ އަސްލު މި ސްޓޯރީއެއް ހޯދާނެ އެ ދުވަހަށް. އަޅުގަނޑު އެގޮތަށް މި ސްޓޯރީ އެހެން ސޯޝަލް މީޑިއާ ތަންތަން ބަލާލާ، ގެޒެޓާ އެއްޗެހި ބަލާލާ، މި އަޕްޑޭޓެއް ހެދިދާނެ އެއްޗެއް އެއްތޯ ބަލާލާ، އަޕްޑޭޓެއް ދެން މި ދަންނަވަނީ މިހާރު މިސާލަކަށް މި ކުރިން ހަދާފަ އޮންނާނެތާ ސްޓޯރީއެއް ދެއްތޯ މިސާލަކަށް ބަނދަރެއް ޑިވެލޮޕް ކުރަން ފެށި. އެހެން ވެއްޖެއްޔާމަ އެ ކުރިން ގޮސް އޮތް ހިސާބެއް. ދެން މިހާރު ޕީއެސްއެމް ނިއުސްގަ އޮންނަ ގޮތުން ކޮންމެ ނޫސްވެރިޔަކު ވެސް ގެންނަން ޖެހޭނެ ދެ ސްޓޯރީ. އެ ދުވަހަކު އެއީ އޭނަ ދެން އެ ދުވަހު ކުރާނެ މަސައްކަތް ދެން އެ ދުވަހު ކަވަރ ކުރަންޖެހޭ އިވެންޓަކާ ބަލަންޖެހޭ، މި ކަވަރ ކުރަންޖެހޭ ޕްރެސް ކޮންފަރެންސަކާ އެ ދެން އެހެން ކަމެއް އެ ގެންނަ ސްޓޯރީތަކުގެ އިތުރުން ކުރަންޖެހޭ މަސައްކަތްތައް. އެހެންވީމަ ނިއުސް މީޓިން އޮންނާނެ ހެނދުނު 8 ޖަހާއިރު. މީޓިންއަށް އައިސް ސްޓޯރީތައް ހުށަހަޅާނެތާ ދެއްތޯ. ހުށަހަޅާފަ އެ އިންނަ މި ޑެޕިއުޓީ ނިއުސް ހެޑް އަޅުގަނޑުމެންގެ ދެން އެ ފައިނަލް ކުރާނެ ސްޓޯރީތައް އެ ބޭފުޅާ. ސްޓޯރީތައް ފައިނަލް ކޮށްފަ ދެން އެ ހެދޭ ކަމަށް ވަންޏާމު ދެން އެ ސްޓޯރީތަކާގެން ކުރިއަށް ދާނެ. ދެން ސްޓޯރީ ހަދާފަ އެންމެ ފުރަތަމަ ތައްޔާރުވާނެ ރޭގެ ޚަބަރަށްތާ ދެއްތޯ. އެހެންވީމަ މި ސްޓޯރީ ހަދާފަ ދެން އެޑިޓަރ އެ ބަލާ ޗެކް ކޮށްފަ ޕަބްލިޝް ކުރީމަ އެއަށް އަޑުއަޅާފަ ދެން އެޑިޓިން ބޫތުގަ މި އަޑުލާ އެއަށް ވީޑިއޯ އަޅާ އެޑިޓް ކުރުމުގެ މަސައްކަތް ކުރިއަށްދާނެ. އެޑިޓް ކޮށްލީމަ އެތާން ޓެކްނީޝަން މި ޓެކްނިކަލް ގޮތުން ބަލަންޖެހޭ ކަންކަން ބަލާ ވީޑިއޯ މި އެޅިފަ ހުރީ ރަނގަޅަށްތޯ ޗެކް ކޮށްފަ އެ އޮން އެއާއަށް ފޮނުވާނެ. ދެން އޮން އެއާއަށް ފޮނުވުމާއެކީގަތާ މި ޚަބަރު މި އަންނަނީ ރިޕޯޓްތައް އަންނަނީ. ދެން އެގޮތަށް ދެން އަނެއްކާވެސް މި ހަދަންޖެހޭ ޚަބަރެއް އޮންނަމަ ޚަބަރެއް ލިޔެވުންތައް ކަވަރކޮށް އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު މަސައްކަތް ނިމޭނީ އެ ރިޕޯޓު އޮން އެއާއަށް ދާ ހިސާބުން ފެށިގެން. ދެން އެހެނަސް މި ޕީއެސްއެމް ނިއުސްގަ މަސައްކަތް ކުރާ ނޫސްވެރިން މި ޚަބަރުގެ އިތުރުން ޕްރޮގްރާމް ވެސް އެބަ ހަދާތާ އަދި މި ބައެއް ޚާއްޞަ ދުވަސްތަކަށް ޚާއްޞަކޮށްގެން ރިޕޯޓްތައް ވެސް ތައްޔާރު ކުރޭތާ. އެހެންވީމަ އެއީ އަސްލު ޑިއުޓީ ބޭރުން ކުރަންޖެހޭ މަސައްކަތެއް ގޮތުގަ މި ބޮޑަށް ފާހަގަވެފަ އޮންނަނީ. އެގޮތުން އެ މަސައްކަތް ކުރިއަށް ވެސް ދަނީ. ރާއިފް ކުރިން ބުނި މި ސްޓޯރީތައް އައިޑެންޓިފައި ކުރަން ކުރިން އެންމެ ފުރަތަމަ ވަންއިރު ނޭނގޭ ކަމަށް މިހާރު ދެން ކޮންމެސް ވަރަކަށް އެ ދަސްވަމުން އަންނަ ކަމަށް. ސްޓޯރީތައް ނޫނިޔާމުން އެ ދުވަހެއްގަ އެ ނޫސްވެރިޔަކު އެ ބަލާނެ ޚަބަރެއް ނޫނީ ހަމަ އެ އަޕްޑޭޓްތަކެއް ހޯދުމަށްޓަކާ، އެ ސްޓޯރީ އައިޑެންޓިފައި ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ ކޮބާ؟ އެ ސްޓޯރީތައް ހޯދަނީ ކިހިނެއްތަ؟ ސްޓޯރީތައް މި އެންމެ ފަސޭހައިން ފެންނަ ގޮތަކީ ހަމަ އާ ނޫސްވެރިންނަށް ވެސް ދަންނަވަން ބޭނުންވަނީ އެންމެ ފުރަތަމަ ވެސް ހަމަ ޓްވިޓާ އެކައުންޓެއް ހަދާނީ އިނގޭތޯ. ޓްވިޓާއިން މި އާންމު ގޮތެއްގަ އަޅުމެން ސްޓޯރީ ހޯދަނީ. ދެން ޓްވިޓާގަ ސަރުކާރުގެ އިދާރާތަކަށާ، ވުޒާރާތަކަށާ، ދެން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށާ އެގޮތަށް ޕަބްލިކަށް މެޓާވާ ޚަބަރުތައް ލިބޭނެ، ފޯރުކޮށްދޭނެ ތަންތަނަށް ފޮލޯ ކޮށްލީމަ ދެން އެތަންތަނުން ޓްވީޓެއް ކުރާ ބައެއް ޚަބަރު ލިބޭނެ. ދެން ޓްވީޓެކޭ މި ދަންނަވަނީ މި އާންމު ގޮތެއްގަ ނޫސް ބަޔާން އެއްޗެސް ލިޔެފަ ނޫނީ އެ ކުންފުންޏަކުން ނުވަތަ ސަރުކާރުގެ އިދާރާއަކުން ވުޒާރާއަކުން ކުރާ މަސައްކަތުގެ އަދާ ހަމަ މި ހިއްސާކުރަނީ ޓްވިޓާގަ މިހާރު އެކްސް ތާ ދެއްތޯ އާންމު ގޮތެއްގަ. އެހެންމަ އެއީ އެންމެ ފަސޭހަ އެއްގޮތް. ދެން ދިވެހި ސަރުކާރު ގެޒެޓަށް ވެސް ބައެއްފަހަރު އިއުލާންތައް ލާނެ. ޚަބަރަކަށް ވާތީ ރައީސުލްޖުމްހޫރިއްޔާ ނެރުއްވާ ޤަރާރުތައް ވެސް މި ގެޒެޓްގަ ޝާއިޢު މިކުރަނީ ދެއްތޯ. މި ކުންފުނިތަކުން އެކި ގަވާއިދުތަކަށް ގެންނަ އިސްލާހުތައް ވެސް ގެޒެޓްގަ ޝާއިޢު ކުރައްވަނީ. ދެން ހަމައެކީގަ މި ސަރުކާރުގެ މިނިވަން މުއައްސަސާތަކާ އިދާރާތަކުގެ ވެބްސައިޓްތައް ވެސް ބަލާލުން ވަރަށް ރަނގަޅު. އެއީ ވެބްސައިޓްތަކުގަވެސް އެބަހުރޭ މި އެކި ނިއުސް އެނައުންސްމަންޓް، މި ޕްރެސް ރިލީޒްތައް ވެސް ލާފަ، ބައެއް ޚަބަރުތައް ވެސް ލާފަ. އާންމުކޮށް މި ބިޒްނަސް ވިޔަފާރި ކަވަރ ކުރާ ބޭފުޅުން ބައްލަވާނެ އެމްއެމްއޭގެ ވެބްސައިޓް، ފައިނޭންސް މިނިސްޓްރީ ވެބްސައިޓް އެތަންތަނުގަ ހުންނާނެތާ ދެއްތޯ މަންތްލީ ރިޕޯޓްތަކާ، ވީކްލީ ރިޕޯޓްތަކާ، ޓޫރިޒަމް ވެބްސައިޓް، ޓޫރިޒަމް ދުވަހުން ދުވަހަށް އަންނަ އަދަދާ، އެ ޓޫރިޒަމް ވީކް އަޕްޑޭޓާ އެކަހަލަ އެއްޗިހި. އެހެން ވެބްސައިޓްތައް ދެން ސޯޝަލް މީޑިއާ، ދެން ދިވެހި ސަރުކާރު ގެޒެޓް އެ މައިގަނޑު ގޮތެއްގަ މިހާރު ހަބަރު ހޯދުމަށްޓަކާ އެންމެ އާންމު ގޮތެއްގަ ބޭނުން ކުރެވޭ ވަސީލަތްތަކެއް ނުވަތަ މަންސަތަކެއް. މި ޓެކްނޮލޮޖީ ކުރިއަރައިގެން ދާ ވަރަކުން ހަމަ މި ނޫސްވެރިކަމަށް ވެސް ބަދަލުތަކެއް އެބަ އާދޭ. މިހާރު ބަލާ ކަމުގަ ވާނަމަ ކޮންމެ މީހަކީ ވެސް ހަމަ ނޫސްވެރި ގޮތުގަ މަސައްކަތް ކުރާނެ ހަމަ ހަބަރު ފެތުރުމަށްޓަކާ ނޫސްވެރިންނަކީ ހަބަރު ފަތުރާ ފަރާތްތައް. އެހެންމަ މި ބުނާގޮތަށް މި މިހާރު ސޯޝަލް މީޑިއާގަ އެބަ ފެނޭ އެކި އެކި ފަރާތްތަކުން ހަމަ ހަބަރެއް ކޮންމެ ގޮތެއް ވެސް އެމީހަކަށް އެ ލިބޭ މައުލޫމާތެއް ފެތުރުމަށްޓަކާ މަސައްކަތް ކުރާތަން. ނޫސްވެރީގެ ހައިސިއްޔަތުން އެއްވެސް ގޮތަކަށް މައުލޫމާތެއް މި ރާއިފާ ހިސާބަށް އައިސް ކަމުގަ ވާނަމަ، ރާއިފް އެ މައުލޫމާތެއް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ ކުރިން ބަލާނެ ކަންތައްތަކަކީ ކޮބާ؟ އެންމެ ފުރަތަމަ ތެދުދޮގު ބަލަން ޖެހޭނެ ދެއްތޯ؟ ކިހާވަރެއްގެ ހަގީގަތެއް އޮތް މައުލޫމާތެއްތޯ؟ އެހެންމަ އެގޮތް އެންމެ ފަސޭހަވާނީ މި އެ ކަމާގުޅޭ އިދާރާއަކަށް ނުވަތަ މިނިވަން މުއައްސަސާއަކަށް ވުޒާރާއަކަށް ގުޅާލުން. ދެން އޭގަ މި ދެފަރާތަކަށް މިސާލަކަށް މި ރައްދުވާނަމަ ނުވަތަ އެ ދެފަރާތެއްގެ މަސްލަހަތު އެ މައުލޫމާތެއްގެ، ލިބޭ މައުލޫމާތެއްގަ އޮންނަނަމަ، އެ ދެފަރާތަކަށް ވެސް ގުޅާލާ އެއްފަރާތުން ބުނަނީ ކީކޭތޯ، އަނެއްފަރާތުން ބުނަނީ ކީކޭތޯ، އެއް މުއައްސަސާއިން އަނެއް ވުޒާރާއިން، އެއް ވުޒާރާއިން ބުނަނީ ކީކޭތޯ. އެ ބަލާލާ މި އަސްލު ކަން އޮތްގޮތް ދެނެގަތުން ވަރަށް މުހިއްމު ކަމެއްކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން މި ބައެއްފަހަރު ލިބޭ މައުލޫމާތުތަކީ އެ ވެދާނެ މި އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ޚިލާފު މައުލޫމާތުތަކެއް ކަމަށް ވެސް، ނުވަތަ މީހެއްގެ ކަރާމާތަށް އަރާގަނެވޭ މައުލޫމާތެއް ކަމަށް ވެސް، މި ގޮތަށް ވިސްނާފަ ހާމަ ނުކުރުން ރަނގަޅު މައުލޫމާތުތައް ވެސް ހުރޭ. އެހެންވީމަ އެގޮތަށް ބަލަން ވާނެ ވަރަށް ރަނގަޅަށް ދެއްތޯ. ކިހިނެއް ރާއިފް ގަބޫލު ކުރަނީ މިހާރު ހަމަ މި އަޅުގަނޑުމެން މި ފެންނަނީ ސޯޝަލް މީޑިއާގަ ހަމަ އެކި އެކި ޚަބަރުތައް ފަތުރަމުން އަންނަ އެގޮތުން ހަމަ ފޭކް ނިއުސް މި ދުނިޔޭގެ ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފައި ކަމެއް. އެކި އެކި ފަރާތްތަކުން ހަމަ ދޮގު ޚަބަރުތައް ފެތުރުމުގަ ވަރަށް ބޮޑަށް މި ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް މި ދޮގު ޚަބަރުތައް ފަތުރާ ކަމަށް ފާހަގަކުރޭ. ރާއިފް ކިހިނެއް ގަބޫލު ކުރަނީ ރާއްޖޭގަ މިފަދަ ޚަބަރުތައް ފެތުރިގެން ދާ ކަމަށް ގަބޫލު ކުރަންތަ؟ އެކަމުގަ ނޫސްވެރިންގެ ޒިންމާއަކީ ކޮބާ؟ ދޮގު ޚަބަރު މި ހަމައެކަނި ރާއްޖެއަކު ނޫން ދެއްތޯ، ދުނިޔޭގެ މި އެހެން ތަންތަނުގައި ހަމަ ދޮގު ޚަބަރު ފަތުރާ އުޅޭ. ދެން އެއީ އެ ވެދާނެ އެކި ބޭނުންތަކުގަ ވެސް ދޯ. އެހެންނަމަވެސް އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން. ނަސޭހަތްތެރިވަނީ ވެސް މި ކަމުގެ ހަގީގަތް ބަލާފަ ޚަބަރު މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ބޮޑަށް. ނިންމާލުކުރިން އެބަތަ ރާއިފް އަނެއް އަލަށް މި ދާއިރާއަށް ވަންނަ ފަރާތްތަކަށް ނޫނިޔާމުން މި ދާއިރާގަ މިހާރު އުޅޭ ނޫސްވެރިންނަށް ދޭން ބޭނުންވާ މެސެޖެއް؟ މި އަލަށް ވަންނަ ކުދިންނަށް، އަލަށް ވަންނަ ނޫސްވެރިންނަށް ބުނެލަން ބޭނުންވަނީ، މި ކުރިމަތިލަނީ ބުރަ މަސައްކަތަކާއި، ހިތްވަރާއެކީގަ ކުރިއަށްދިއުމޭ ހައްތަހާވެސް އެއްކަމަކީ މިކަމުގެ ދެއްތޯ. އެހެންވީމަ މި ނޫސްވެރިކަމާގެން ކުރިއަށް ވަޑައިގަންނަވަން ބޭނުންވިއްޔާ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންގެ އެންމެ ލޮބުވެތި ދިވެހި ބަސް ރަނގަޅަށް ދަސްކުރުން، ބަހުގެ ހަމަތަކާ އުސޫލުތައް ދަސްކުރުން، މި ލިޔަންވީ އިބާރާތް ކުރަންވީ ގޮތް ދަސްކުރުން. އޭރުން އަސްލު ވަރަށް ފަސޭހަވާނެ މި ނޫސްވެރިކަމުގަ ކުރިއަށްދާން. އެންމެ ފުރަތަމަ ކަމަކީ ލިޔުންތެރިކަން ތާ ދެއްތޯ ނޫސްވެރިކަމުގަ. ދެން އޭގެ ފަހުން މި އަންނަނީ އަދި މި ސްޓޯރީ ހޯދުމާ، މި ހުރިހާ އެއްޗެއް މި ސްޓޯރީ ހޯދަން ވެސް ދަސްކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. މޮޅެތި ހެޑްލައިން ނަގަން ދަސްކުރުން ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ކިޔާ އެއްޗިއްސާ ވީޑިއޯއާ ދިމާކުރުން، ވީޑިއޯ ކިޔާ އެއްޗިއްސާ ދިމާކުރުން އެ މަލްޓިމީޑިއާ ނިއުސްރޫމެއްގަ އެ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ހަމަ އާ ނަޒަރިއްޔާތަކުން މި ނޫސްވެރިކަން ބެލުންތެރިންނަށް ސިފަކޮށްދިނީތީ. ޝުކުރިއްޔާ. މި ޕްރޮގްރާމްގަ ހަމަ ތިބޭފުޅުންނަށް މި މުޅިން އާ ގޮތަކަށް ނޫނީ ހަމަ އާ ނޫސްވެރިޔަކު މެދުވެރިކޮށް، މި ދާއިރާއިން އަލަށް ވަދެގެން އުޅޭ ނޫސްވެރިޔަކު މެދުވެރިކޮށް ހަމަ ނޫސްވެރިކަން ރާއްޖޭގެ އޮތް ހާލަތާ އަދި ނޫސްވެރިކަމަކީ ކޮބާކަން ތިބޭފުޅުންނާ ހިއްސާކޮށްލުން ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޚަބަރާ.